𠊎想啊，這件事情佢一定毋肯承認。著了，佢到吾老妹个屋下，必定急忙倒轉來，𠊎不如。就係這个主意，𠊎看你這齣戲愛仰仔做下去。閨女自幼來嗨嗨，有官樣好知嗨，凡事全愛就妙啊妙。相公且順心腸，今日之事來嗨嗨，非小可好知嗨，為母定愛就妙啊妙。相公且教訓一場。哎喲，恁痛哦！哎喲，哎喲，哎喲，啊，𠊎會血死！啊，恁呢，啊，做毋得，做毋得。哎喲，哎喲，啊，哎喲，哎喲，像愛轉來了喲。多見過。急急忙忙上樓上。母親，夫人。 某人。小姐，𠊎來打開箱仔。 蘭香，你先下樓去，免得夫人闖入來。 曉得。小姐，這糕餅交分你。郎君，算係委屈你哩，實在就係阿姨將𠊎強留，非係奴家故意。哎呀，你弟枵壞忒哩，遽遽出來食。 夫人啊！定定仔食，毋好哽著哩。這兜糕餅都係平常時𠊎喜歡食个，𠊎自家毋盼得食，偷偷仔帶轉來分你。 茶！ 大奴，兜茶來！母親，你仰會囥在箱仔裡肚？ 𠊎囥在箱仔裡肚，等食若个糕餅嘛。 哎喲，這下講得真好聽，郎君，實在委屈你哩，係阿姨將𠊎強留，這兜个糕餅啊，𠊎盡毋盼得食，特別拿轉來分你食。定定仔食，毋好哽著，毋好哽著。 𠊎就知哦，到若姨屋下个時節，你三番兩次緊講愛轉來，原來就係為著這个大老鼠枵壞忒了啊！毋知見笑，毋知見笑！縣公蘭香，請姑爺聽堂伺候。 姑爺遽遽來！欸，姑爺，夫人在該等你啦！ 見過岳母。 蘭香，𠊎來問你，昨晡日𠊎到小姐繡樓个時節，你講話吞吞吐吐，又長手長腳，敢講你早就知楊公子在小姐間肚？ 夫人，蘭香𠊎知錯了。 老院公，𠊎再來問你，昨晡日𠊎到小姐繡樓个時節，你偷偷躡躡，敢講你也知這件事情？ 夫人啊，實不相瞞，實在係楊公子再三拜託𠊎，𠊎正渡佢上樓个啊！ 啊？真經係你！院公啊，院公！你真係老糊塗！𠊎畜大豬把門風，畜大妹仔謝祖公，你兜愛仰般賠𠊎林家个名聲？ 岳母，係𠊎求老院公帶𠊎去个，請你原諒院公，係小婿个不對呀。 母親，摎蘭香無關係，一切事情都係𠊎做个。 哎喲，你呀！原諒你，不啊有𠊎心無喜，罵聲無恥該毋義，你不該將人控相離。太壞呀，命啊生啊，你可知？ 母親。𠊎个好娘親啊！一見啊母啊親，變了啊面啊。有久福聽在先，從來未曾有見嘛。只怕那是啊是啊，難安逸。母親，都係你一時失了主意，請母真理也不可，暗自是非壞名聲。 母親啊！尊上皇帝，莫說啊呀，叫聲啊呀，吵啊，來去呀的呀。 全部䟘起來！黏時就愛嫁人了，還摎細人仔共樣。你若嫁出去了後，還係恁呢毋知輕重，𠊎摎若父親个面子啊，就正經毋知愛放到哪位正好。 母親，𠊎知差知錯了，你啊，就莫受氣了。再過譴啊，就會又毋知愛加幾下條哩。 哎呀，等你成親了後，阿姆就無辦法在若身邊，時時刻刻照顧你。記得啊，出門愛看天色，入門就愛看面色。 啊，麻煩啊，該𠊎無愛嫁哩。 你無愛嫁？吂過門啊，就著佢摎人相會，還講你無愛嫁，嬌鬼假細人！ 母親教訓，女兒謹記在心。 夫人啊，老奴有一言，不知好講也毋好講啊。 直說無妨。 夫人，姑爺摎小姐早晚就係夫妻，何不趁此時拜堂，免得傳揚出去，分外人知曉，加油添醋，該就壞大了呢。 哎喲，𠊎仰會無想到呢？只是倉促之間，愛請人客辦宴席，𠊎仰會赴得差呢？ 夫人，無要緊，拜堂了後，等待老爺回府，再張燈結綵也不遲啊。 哎，罷了。養兒逢知娘辛苦，嫁女反添阿姆愁。 準備張燈結綵，姑爺摎小姐愛成親囉！有請夫人。大仙人！一對喜燭明光亮，張燈結綵鬧洋洋。姑爺小姐拜天地，從此新郎面孔笑。 員工取笑咧。 一拜天地，二拜高堂，夫妻對拜，送入洞房。 好，好，好！新郎新娘面風風，拜完天地拜祖公，細郎妹仔成大禮，從此請